আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, দেশ বিদেশ থাকি যারা দেখরা, আমরা আজকে দক্ষিণ কামারকান্দির আমরার এক ছাত্র উজ্জ্বল আহমদর বাড়িত আমরা আইছি। আপনারা আগেও জানছইন, উজ্জ্বল একজন মাদ্রাসার ছাত্র আছিল হে, এরপরে প্রবাসো তার উজ্জ্বল ভবিষ্যৎ জীবন গড়া লাগিয়া প্রবাসে গিয়া ভালা একটা অবস্থানো হে পৌঁছিছিল। হঠাৎ করি তার কঠিন রোগে আক্রান্ত অওয়ার পরে বিগত 9 মাস থাকিয়া উজ্জ্বলর যতটুকু তার সামর্থ্য আছিল, তার ব্যক্তিগত, তার পরিবার পরিজন, ভাই বিরাদর, তারার আত্মীয় সবে মিলিয়া উজ্জ্বলরে বাঁচানির লাগিয়া সর্বাত্মক তারা চেষ্টা করছইন। এই পর্যন্ত তারার পরিবারে তারা যতটুকু তার সর্বহারা অইগেছইন গিয়া। এরপরে আমরার এলাকার গণ্যমান্য ব্যক্তি, আমরার প্রবাসী অকল যারা আছইন, কামারকান্দি এলাকা, বিভিন্ন এলাকার প্রবাসী অকলে আমরার মারফতে আমরা অনেক যতটুকু পারছি তারে আমরা সাহায্য করছি। এখন পর্যন্ত আমরা চাইয়ার আমরার একজন তরুণ ভাই, তারে বাঁচানির লাগি আমরা প্রত্যেকে আমরা চেষ্টা করিয়ার এলাকার সবে। উজ্জ্বল একটা ভালো ছেলে, তার প্রতি দয়াশীল সমস্ত এলাকার মানুষ, তার ব্যবহার, আচার আচরণে আমরার ইউনিয়নের সবাই মুগ্ধ। আমরা চাই না আমরার সামনে এইভাবে একটা যুবক বিদায় নেউক গিয়া, তার কঠিন মরণব্যাধি রোগে রূপান্তরিত অইগেছে গিয়া। এক পর্যায়ে সিলেট, ঢাকা সহ সব জাগাত তার চিকিৎসা এক পর্যায়ে শেষ অইয়া হে এখন একবারে শেষ প্রান্তে পৌঁছে গেছে গিয়া। এখন তার চিকিৎসা করতে গিয়া তার পক্ষে আমরা এলাকার যতটুকু পারছি আমরা চেষ্টা করছি। এখন অনেক টাকার প্রয়োজন, প্রতিদিন তার এক ব্যাগ রক্ত দেওয়া লাগে। আমরা মানুষ মানুষর জন্য, আমরা সবে যদি চাই, আমরা সামান্য প্রত্যেকর ব্যক্তিগত পক্ষ থাকিয়া যতজনে আমরার এই ভিডিওটা দেখবা, আমরা আকুল আবেদন করিয়ার প্রত্যেকে যার যির অবস্থা থাকিয়া উজ্জ্বলরে আপনারা সাহায্য করার চেষ্টা করবা। আমরার ইখানো আছইন বর্তমান আমরার এই ওয়ার্ডর প্রতিনিধি মেম্বার জনাব নূর মিয়া সাহেব, শাহসুন্দর উচ্চ বিদ্যালয়র মৌলানা শিক্ষক মৌলানা জিয়াউর রহমান সাহেব, শাহসুন্দর উচ্চ বিদ্যালয়র স্যার আছইন দেলোয়ার স্যার, ইখানো সাবেক member panel chairman Abdul Khaleque সাব আছইন, আমরার জুনাব আলী ভাই আছইন। আমরা সবে চেষ্টা করিয়ার, আপনারাও যারা আজকে ভিডিওটা দেখবা, আমি আকুল আবেদন করিয়ার আবারও আমার উজ্জ্বলর লাগিয়া সবে সাহায্যর হাতটা প্রসারিত করি দিবা। এখন আরো কিছু কইবা আমরার মৌলানা স্যারে। বিসমিল্লাহির রহমানির রহিম। সম্মানিত ভিউয়ার্স, আপনারা যারা আজকের এই চ্যানেল দেখরা, সিনেটিক চ্যানেল থাকি, আমি প্রত্যেকরে ধন্যবাদ জানাইয়া দুইটা কথা কইতাম চাইরাম যে এর আগে আমরার অত্র এলাকার সম্মানিত ইমাম জনাব মাওলানা দেলোয়ার হোসেন সাহেবে অত্যন্ত সুন্দর করি জিনিসটা গুছাইয়া কইছইন যে আপনারা যে দেখরা আমার এই যে ডান পাশে যে লাল গেঞ্জি উজ্জ্বল, তাইন মৌলভীবাজার জেলার কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর 8 নং ওয়ার্ডর দক্ষিণ কামারকান্দি গ্রামের একজন বাসিন্দা। আসলে আমরা তান মুখা চাইলে তাইন কুনু বেমারি লাগে না, কিন্তু তাইন কঠিন বেমারে নিপতিত, যে বেমারটার লাগি তাইন বিদেশ থাকি আইছইন দেশো, আইয়া যা কিছু আছিল সমস্ত কিছু শেষ করিলাইছইন। বিশেষ করি তান আলে আওলাদ এলাকার মানুষ, শুধুমাত্র এই হুজুর সহ এই এলাকার মানষে 1.5 লক্ষ টাকা তুলিয়া দিছইন চিকিৎসার লাগি। ইটা কিচ্ছু অইছে না। এরপরে তান গরু, মহিষ, যা কিছু আছিল সব শেষ করিলাইছইন। আত্মীয় স্বজনে যারা দিছইন, ইটাও শেষ করিলাইছইন। এখন তান উন্নত চিকিৎসার লাগিয়া হয়তো ইন্ডিয়াত যাওয়া লাগবো, নতুবা ঢাকাত গেলে অইবো। এখন প্রচুর টেকার দরকার, বিশেষ করি দৈনিক এক ব্যাগ ইয়ে লাগে, রক্ত লাগে। এখন এই হিসাবে আমরা যে সিলেটি চ্যানেল যে ভাইরা আজকে ইখানো আইছইন, তারার মাধ্যমে, যেহেতু ইটা অনেক এই পরিচিত একটা চ্যানেল, আমরা তারার মাধ্যমে, এই চ্যানেলর মাধ্যমে দেশবাসী এবং দেশের বাইরে যারা আছইন, সবর কাছে আমরার আকুল আবেদন যে আমরার উজ্জ্বল ভাইর লাগি আপনারা একটু সুনজরে চাইবা। সবাই যদি একটুক সুনজরে চাই আর যদি সাহায্যের হাতটা প্রসারিত করি, তে আমার বিশ্বাস আল্লাহর এই বান্দারে যদি আমরা উন্নত চিকিৎসা করতাম পারি, তে নিশ্চয় তাইন ভালা অইবা। আমরা এই এলাকার পক্ষ থাকি আমরা সারা দেশবাসী, দেশে বিদেশে যারা আছইন, প্রত্যেকর কাছে আকুল আবেদন কররাম যে আমরা উজ্জ্বল ভাইর লাগি আপনারা যে যেভাবে পারইন, আপনারা যদি সাহায্য করইন, আর যদি সামান্য সাহায্য করিয়া যদি একটু প্রচুর টেকা অইযায়, তে আমরা তানরে লইয়া, তান টেকার বিষয়ে চিন্তা করিয়া হয় ঢাকাত যাই, আর নাইলে ভারতর মাদ্রাজ বা কুনু জাগাত যাই, ইটা চিন্তা করমু। সুতরাং আমি পরিশেষে অউ কথাটা বলতাম চাইরাম যে আপনারা যারা ইখানো উপস্থিত আছইন এবং যারা আজকে চ্যানেলটা দেখরা, ইটার ঠিকানা অবশ্যই চ্যানেলর নিচেদি লেখা থাকবো, আপনারা জানবা। এরপরে ইখানো অ্যাকাউন্ট নম্বর দেওয়া থাকবো, তান পুরাপুরি ঠিকানা, অ্যাড্রেস দেওয়া থাকবো। আপনারা যদি চ্যানেলো কমেন্টর মাধ্যমে জানতে চাইন, তাও পারবা, যোগাযোগ করিয়া যেভাবে পারইন সহযোগিতা করইন যদি, আমরা অত্যন্ত সুখী অইমু, ভালা অইমু। আপনারা প্রত্যেককে ধন্যবাদ। আসসালামু আলাইকুম। দান করতে প্রয়োজন হয় না খুব বেশি ধন, প্রয়োজন হয় সুন্দর একটা মন। প্রিয় দর্শক, সিলেটি চ্যানেল, সিলেটি নেটওয়ার্ক প্ল্যাটফর্মো যারা যুক্ত অইয়া এই মুহূর্তে আমরারে দেখরা, সবরে সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর পক্ষ তনে ধন্যবাদ জানাইরাম এবং কৃতজ্ঞতা প্রকাশ কররাম আপনারার গেছে। কৃতজ্ঞতা ওটার লাগি আমরা বারবার আমরা বিভিন্ন অসহায় মানুষ, অসুস্থ মানুষ লইয়া আমরা আপনারার সামনে আই, কুনু সময়ই আপনারা আমরারে খালি ফিরাইন না। আমরা এই মুহূর্তে যারা আমরার লগে যুক্ত আছইন বা আগামীতে যারা লাইভটা দেখবা, শুরুতেই আপনারার গেছে অনুরোধ থাকবো, যদি আপনারা আর্থিকভাবে সহযোগিতা করতা না পারইন, অন্তত পক্ষে লাইভটা শেয়ার করবা। শেয়ার করিয়া আপনার যে টাইমলাইনো যেরা আছে, আপনার ফ্রেন্ড লিস্টো যে বন্ধু বান্ধব আছে, তারার মাঝে পৌঁছাইয়া দিবা। হয়তো তারার মধ্য তনেও এমন কেউ বারইয়া আইতা পারইন যে এই ভাইরে হয়তো কিছু সহযোগিতা করতা পারইন। আর এই সহযোগিতা অইলে ইটার ভাগীদার আপনারা অইবা। এই মুহূর্তে আমরা আছি কুলাউড়া উপজেলার জয়চণ্ডী ইউনিয়নর খামারকান্দি গ্রামো। আমরার অউ এক যুবক ভাই, তো বয়স খুব বেশি নায়, তো ভবিষ্যতর সুন্দর স্বপ্ন আছিল, যেই স্বপ্নটা বিলীন অই যার কঠিন মরণব্যাধি ক্যান্সার রোগে আক্রান্ত আমরার এই ভাই। তাইন একজন প্রবাসী আছলা, প্রবাসো থাকা অবস্থায় তান ক্যান্সার রোগ ধরা পড়ছে এবং প্রবাসো তাইন 5 মাস চিকিৎসা করাইয়া দেশো আইছইন। নিজর যা আছিল সর্বোচ্চ দিলাইছইন। এলাকাবাসীর সহযোগিতাও নিয়া এখন পর্যন্ত চিকিৎসা চালাইয়া যারা। এই যুবক এই ভাই প্রতিদিন এক ব্যাগ ব্লাড লাগে এবং আগামীতে চিকিৎসা করানির লাগি, উন্নত চিকিৎসার লাগি হয়তো তানরে ভারত লইয়া যাওয়া লাগতো পারে, যদি বাংলাদেশো চিকিৎসা না হয়। এই চিকিৎসার যে ব্যয়ভারটা, ইটা বহন করা আমরার এই ভাইর পক্ষে সম্ভব নায়। প্রবাসো আছলা, যা কামাইছইন, তাই তান